청소의 혁신, 로보락 로봇 청소기 S9 맥스 V 울트라 직배수 스테이션으로 보다 효율적이고 편리한 생활을 경험해보세요. 매번 청소를 시작할 때마다 번거로운 수동 조작이나 배터리 문제로 스트레스를 받으셨다면 이제 걱정하지 않으셔도 됩니다. 한층 더 스마트해진 이 제품은 원격 제어가 가능하여 손쉽게 집안을 관리할 수 있습니다. 자동 충전으로 언제나 준비되어 있으며 강력한 성능을 220분간 유지하면서도 150분 만에 빠르게 재충전됩니다. 이제 청소는 귀찮은 일이 아닙니다. 로보락 S9 맥스 V 울트라와 함께라면 집안일이 혁신적으로 간편해집니다. 지금 바로 스마트한 생활을 시작해보세요.